জবান ইয়ানরে যদি মুজাহিদ অক্কলর বিরোধিতা হতা হঅনত্তুন বাঁচাই ন ফারি, কিছু মানুষ অল আছে দে, গ্রুপ ইবায় মহব্বত ন গরে, গ্রুপ ইবায় মহব্বত ন গরে, গ্রুপ ইবায় ন চা, ইবায় ন চা, ইবা ন চাইতে ন চাইতে জিহাদ গরদ্দে ইনরেও ন চা, নাউজুবিল্লাহ। ও ফর্দানশীন মা বইনাইন অল, আঁরা গ্রুপ ইবারে মহব্বত ন গরির, উবায় মহব্বত ন গরির, ইবায় মহব্বত ন গরির, এন্দিল্লা জবানত্তুন হতা বাইর গইত্তে বাইর গইত্তে আরেক দিন্না জবানত্তুন সহি তরিকা লই যদি দাওয়াত দিতে আইস্যে দে অইলে, বলে যে আঁই সহি তরিকায় ন মানি, এন হইয়েরে জবানত্তুন বাইর অই যাইবো, নাউজুবিল্লাহ। এতল্লাই ফর্দানশীন মা বইনাইন অল, মুজাহিদ অক্কলর অস্ত্রর মাথাইন্নার মাঝে আল্লায় এত তাকত দিয়ে, এত শক্তি দিয়ে, যারা সহি তরিকা লই জিহাদর ময়দানর মাঝে অস্ত্র ধরিবো। ও দুনিয়ার মানুষ অল, মনত রাখিবা, আল্লাহ হদ্দে মুজাহিদ অল সহি তরিকা লই লাইম্মে দে অইলে, وما رميت إذ رميت ولكن الله رمى। দুনিয়ার হনো মাইনষে মাইজ্জে দে ন, ফলানার ফোয়া মুজাহিদ বইন্যে দে ইতে মাইজ্জে দে ন, কমান্ডার সাবে মাইজ্জে দে ন, লিডার সাবে মাইজ্জে দে ন, বান্দা ইবা এখলাসর নিয়তে দ্বীন ইসলামরে বুলুবালা গরিবল্লা, মুসলমান ধর্ম কায়েম গরিবল্লা, ইসলাম ধর্ম কায়েম গরিবল্লা, মুসলমানর বউটা, মুসলমানর পতাকা উড়াইবল্লা, মুসলমানর ঝান্ডা উড়াইবল্লা, এন্দিল্লা যারা একিন ও এখলাসর সহিত জিহাদর ময়দানর মাঝে তলোয়ার নেলাইবো, অস্ত্র বাইর গরিবো, টান দঅনর ফরে ফরে যে অস্ত্র গিয়ে, وما رميت إذ رميت ولكن الله رمى। ও বান্দা, ইবা তোঁয়ার ফোয়া, তোঁয়ার নাতিয়ে নেলাইয়েরে মাইজ্জে দে ন। আল্লাহ হদ্দে ইবা তুই মাইজ্জে দে ন বান্দা, ইবা আঁই নিজে স্বয়ং আল্লায়ে মাইজ্জি দি, সুবহানাল্লাহ। যে বন্দুকর মাথাইন্নার মাঝে মানুষ অলর খেতাব ন গরে, আল্লাহ নিজেরে নিজে নিজে মাইজ্জে হইয়েরে খেতাব গইজ্জে, এন্দিল্লা দে অইলে আল্লাহ নিজে মুসাদা গইজ্জে দে অইলে, আল্লাহ নিজে নসরত গইজ্জে দে অইলে, বান্দা ইবা আল্লাহর মাহবুব বান্দা অয় নাকি নয়? যারা মুজাহিদ অক্কলরে 24 ঘন্টা হেকারতর নজরে চঅ, ফর্দানশীন মা বইনাইন অল, বুঝি চিন্তিয়রে চিন্তা গরি হইদ্দে, এন্দিল্লা মুজাহিদ অক্কলর বিরোধিতা জাগা জাগা আঁরা যারা হতা বাইর গরির, সহি নে না সহি হবর ন লই, আঁই এদ্দনে ফথে ঘাটে যারা বিরোধিতা গরির, আল্লাহর ওয়াস্তে জবানত্তুন বিরোধিতা গরা বন্ধ গরিবা। উলামায়ে কেরাম অক্কলে বিরোধিতা গরে দে হন্দিল্লা গরি হইত ফারে নে, সহি নে না সহি চাইয়েরে, ময়দানত যাইয়েরে মানুষরে জানাই দে দে ন, ইয়ান মনে মনে মানি ল, কিয়ল্লা হইত ফারে নে? আয় আল্লাহ, আঁই যে মুজাহিদরে হারাফ হইয়েরে ডাক দি আল্লাহ, আরাকানর জমিনর মাঝে একদিন 10 দিন ফইজ্জন্ত জিহাদর ময়দানত লাইম্মে আল্লাহ, 10 দিনর মাঝে একদিনও যদি হনো এখলাসর নিয়তে থাকে দে অইলে আল্লাহ, ইবার একদিনর জিহাদর ময়দানর যুদ্ধ গরায়ে আঁরাত্তিন আরো হাজার হাজার তবকা ওলা অই যাইবো আখেরাতর মাঝে। কিয়া? এডে জানো মালো দিয়রে নেইল্লে দে, নিজর বেডি ফোয়াইন কিছু ন চাই আল্লাহর রাস্তাত নেইল্লে দে তল্লাই, আঁরাত্তুন মুজাহিদ অক্কলর সম্পর্কে হনক্কান হারাফ হতা বাইর গইত্তে খুব চিন্তা গরি বাইর গরিবা। ইয়ান তুঁই আগে তোঁয়ার জবান দ্বারা ইয়ান তুঁই লায়েক না নয় চাইবা। মুজাহিদ অক্কলর বিরোধিতা হনো হতা জবানত্তুন নেলাইতে আগে তুঁই লায়েক নে নাকি নালায়েক ইয়ান চাইবা। আর ইবা তো, ইবার দিলর হতা হনে জানে? আল্লায় জানে, আঁই ন জানি, অনে ন জানন। ইবা কেনগরি নেইল্লে, হারে দেহাইবল্লা নেইল্লে, ইয়ান জানে দে হনে যে? আল্লায়ে। আর আঁই ন বুঝি বুঝিয়রে, ইবার দিলর হাকিকত ন বুঝিয়রে, এডে ইন্তু দাই যদি বই থাকি হইদ্দে নিজরে নিজে দেহাইবল্লা, ইন কি হঅ দে, ইতারা নিজর ফিট বাঁচাইবল্লা, ইতারা ব্যবসা খুইল্লে দে, এন খুইল্লে দে, এন খুইল্লে দে, এন্দিল্লা হতা যদি আঁরা সব সময় হঅত থাকি দে অইলে, এন সময় আই যাইবো দে, অনর জবানত্তুন জিহাদর ফরজিয়ত ইনকারি দে তল্লাই সঙ্গে সঙ্গে অনর কলবত্তুন ইমান নেলি যাইবো, নাউজুবিল্লাহ। জিহাদ ইয়ান এক্কান ركن من أركان الإسلام। ইসলামর রুকুন অক্কলর ভিতরে এক্কান রুকুনর নাম কি যে? জিহাদ। এক্কান নাম, হ্যাঁ, রুকুনর নাম কি নাম যে? জিহাদ। কিতাল গরন, জিহাদ গরন, আল্লাহর রাস্তার ময়দানর মাঝে সহি তরিকা লই। কি তরিকা লই যে? সহি তরিকা লই। ইয়ান এক্কান নামাজ যেন্দিল্লা ফরজ, রোজা যেন্দিল্লা ফরজ, হজ যেন্দিল্লা ফরজ, এন্দিল্লা ফরজ অক্কলর ভিতরে এক্কান ফরজ। এই হিসাবে আঁরা আল্লাহর রাস্তার মাঝে যারা জানে মালে মেহনত গরে সহি তরিকা লইয়েরে, ইবা সহি তরিকা লই গরে নে, কেনগরি গরে নে, কেনগরি ন গরে না, এডে যাইলে না হইত ফাইজ্জুম। অথবা ইতারার ফোঁয়ারে সহি তরিকার ময়দানর মাঝে হাম গইজ্জে দে এন্দিল্লা মানুষ লত ফাইলে না বুঝিত ফাইজ্জুম। আর বাদ বাকি ইবা কি আল্লাহর হাছে, আল্লাহর রাস্তার মাঝে তওবা গরি সহি তরিকা লই গরের, নাকি এহনো না সহি তরিকার মাঝে আছে? ইয়ান তো আঁই ন জানি, ইয়ান জানে দে আল্লাহ। এতল্লাই জবানত্তুন এন্দিল্লা হনো শব্দ বাইর গরনত্তুন হেফাজত থাকন চা। আল্লাহ আঁরারে মুজাহিদ অক্কলর বেফারে হারাফ শব্দ মুখত্তু বাইর ন গরি, সব সময় তজকেরা গরি, সব সময় এন্দিল্লা সহি হতা জবানত্তুন তারার তারিফ নিয়ালাইয়েরে, আঁরারে একদিন এন্দিল্লা কাফের অক্কলর বিরোধিতার ময়দানর মাঝে, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, জানে মালে আল্লাহর রাস্তার মাঝে জেহাদর ময়দানর মাঝে নিজর নফসর দিবল্লাই, নিজর নফস শহীদ গরাইবল্লাই, নিজর জানে মালে যারা আল্লাহর রাস্তার মাঝে নেইলিবো, আর যারা হজ গইত্তো যাইবো, যারা উমরা গইত্তো যাইবো, আল্লাহর নবী ফরমাদ্দে, ইন বেগ্গুন আল্লায়ে ডাক দিয়ে দে, ডাকর সাড়া দিয়ে। আল্লাহ পাক রব্বুল আলামিন إذا دعاهم, আল্লাহ যেত্তে তারারে ডাহাই লই গিয়ে, আল্লাহ পাক রব্বুল আলামিন এই তিন কিসিম্মা মাইনষরে বলে আল্লাহ হেফাজতর নজর রাখিবো, আলহামদুলিল্লাহ। وإذا سألوهم فأعطاهم। এই তিন কিসিম্মা মানুষ, ও যারা জিহাদর ময়দানর মাঝে যুদ্ধ গরিবল্লা, নিজর নফসরে কুরবানি দিবল্লা, নিজর জানরে মালরে কুরবানি দিবল্লা, কিন্তু এখলাসর সহিত সহি রাস্তার মাঝে যারা কদম দিয়ো, অনে যতদিন ফইজ্জন্ত শহীদ ন অইয়ো, ততদিন ফইজ্জন্ত অনে আল্লাহর জিম্মার উঅরে থাকিবা, সুবহানাল্লাহ। এতদিন ফইজ্জন্ত আল্লাহ পাক রব্বুল আলামিন হাজি অক্কলরে এবং উমরা গইত্তে গিয়ে দে তারারে, আর জিহাদর ময়দানে গিয়ে দে তারারে আল্লাহ বলে নিজর কামানর মাঝে রাখিবো, সুবহানাল্লাহ। আল্লাহ যদি তারারে আল্লাহর কামানত রাখে দে অইলে, দুনিয়ার হনো বাতিল অক্কলে তারারে ধ্বংস গরিবার হনো সুযোগ আছে? হনো সুযোগ নাই। এতল্লাই যারা জিহাদর ময়দানত নেলিবা, একিনও এখলাসর সাথে নেলিবা, এখলাসর ফরিষ্কার গরিবা। আয় আল্লাহ, শহীদ অলর তমন্না এন্দিল্লা ফুন্নি দে আল্লাহ, কিতাবর মাঝে এতটুকু লেখা আছে, হনো শহীদ এমনে যাইয়েরে সরাসরি তলে দিয়েরে মরি যার গই ন। আল্লাহ তো কোরআনর মাঝে কি হইয়ে? ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, যারা জিহাদর ময়দানর মাঝে শহীদ অই যাইবোই, যারা জিহাদর ময়দানর মাঝে নিজর নফসরে কুরবানি দিবো, তোঁয়ারা ইতারারে মরি গিয়োই মউত ন হইয়ো। মরি গিয়ে দে মনে গরিবা দে ইতারা জিন্দা, ইতারা শহীদ, সুবহানাল্লাহ। আল্লাহ নিজে হদ্দে ইতারা মইজ্জে দে ন। ইতারা শহীদ অইয়ে দে, ইতারা দুসরা আরেকখান জিন্দেগি শুরু অইয়ে দে ইতারা। এরফরে হজ আর উমরাকারী তিন কিসিম্মা মানুষ অক্কলর বেশি ফজিলত অক্কল বয়ান গইজ্জে, হাছ গরি যারা জিহাদর ময়দানর মাঝে দঅত্তলে যাইয়েরে শহীদ অই যাগই, সহি তরিকা লইয়েরে, আল্লাহ পাক রব্বুল আলামিনে বলে ইতারারে জন্নত্তান বলে সামনে আনি দে, সুবহানাল্লাহ। কাফের অক্কলর লই মোকাবেলা গরিবার সময় আল্লাহ বলে জন্নত্তানরে সামনে আনি দে, বন্দা ইবা তলোয়ার লইয়েরে কতল গইত্তো যাদে ন, বন্দা ইবা বলে আল্লাহর জন্নতত গইলতো যাদে, সুবহানাল্লাহ। জন্নতত গইলতো যাদে এডে আল্লাহ সঙ্গে সঙ্গে শহীদ গরি বন্দা ইবারে বাস্তব জন্নতর মালিক বানাই দিয়ে, আলহামদুলিল্লাহ। এতল্লাই মুজাহিদিন অক্কল, স্বাভাবিক কিছু মুজাহিদিন অক্কলর ইতিহাস এন্দিল্লা শরীয়তর মধ্যে আছে যে আবু জাহেলরে হত্যা গইজ্জিল যে ছোড ছোড দুয়া বাইচ্চা, ইতারারেও আল্লাহ পাক রব্বুল আলামিন এত শক্তি দিয়ে তারা আবু জাহেলরে হত্যা গইত্তে গিয়ে দে ন। বলে যে আল্লাহ পাক রব্বুল আলামিন আবু জাহেলরে হত্যা গইত্তে গিয়ে দে, ইয়ানরে আল্লাহ তাআলা তারার এখলাস ফরীক্ষা চাইয়েরে আল্লাহ তাআলা ইতারারে জন্নত দেহাই, ইতারা তরাতরি জন্নতত গইলতে গিয়ে দে, সুবহানাল্লাহ। ইতারা হডে গিয়ে দে? জন্নতত গইলতে গিয়ে দে, জন্নতত গইলতে গিয়ে দে। তাহলে মেরে মোহতারাম দোস্ত বুজুর্গ, যেদুন মানুষ অক্কল আল্লাহর রাস্তার মাঝে নিজর জান দিবো, মাল দিবো, ইন বেগ্গুন শুধু জান দিবল্লা, মাল দিবল্লা, গাট্টি লইয়েরে ময়দানত গইল্লা মনে ন গইজ্জো, মানুষ ইন আল্লাহর রাস্তার মাঝে শহীদ অইয়েরে জন্নতত গলিবল্লা গিয়ে দে, আলহামদুলিল্লাহ। আল্লাহ আঁরা বেগ্গুনরে জীবনে একবার অইলেও, হ্যাঁ, জীবনে একবার ন, হায়াতে যতদিন আছে এতদিন, যদিও সারা বিশ্বর মাঝে মুসলমান অক্কল যদি যাইবার সুযোগ থাকে দে অইলে, আল্লাহ তাআলা যেন প্রত্যেক জিহাদর মাঝে সময় দিবল্লা, কুরবান দিবল্লা আল্লাহ তাআলা বেগ্গুনরে তৌফিক নসিব ফরমাউক, আমিন। হাছ গরি বর্তমান সময় ইন্ডিয়া আর পাকিস্তানর মাঝে যুদ্ধ চলের দে আঁরা দেখি। ইন্ডিয়ার দে পাকিস্তানর মাঝে যুদ্ধ চলিলে ক্ষতি বেশি অইবো দে বলে বাংলাদেশত, হডে অইবো দে যে বাংলাদেশত, বাংলাদেশর মুসলমান অক্কল এহন অইতে আল্লাহর হাছে ফরিয়াদ গরে। ইন্ডিয়ার দে পাকিস্তান দুই দেশর মাঝে যেত্তে হরাহরি চলিবো, মাঝখানত্তু যাইয়েরে ক্ষতি বেশি অই যাইবো হডিয়ার, বাংলাদেশর বেশি ক্ষতি অই যাইবো। এতল্লাই বাংলাদেশর মুসলমানে এহন সাদা কাফন বেড়াইয়া, কি বেড়াইয়া? সাদা কাফন বেড়াইয়া, হতুনর মাঝে, হন মুহূর্তর মাঝে, বর্ডার পার অই, বর্ডার খোলা থাকিলেও ন থাকিলেও খুলি, কেনগরিয়েরে মুসলমানর পক্ষ অইয়েরে জিহাদর ময়দানর মাঝে লড়িত ফারে বেগ্গুনত্তু দিলর মাঝে তমন্না ইয়ান, আলহামদুলিল্লাহ। আর আঁরা কি গরি? ক্যাম্পর মুসলমান অক্কল কি গরে? ক্যাম্পর ভিতরে শুধু হার, টিকিট লই সুরাই আনিয়েরে, চইলর বস্তা হাঁদত লই ঘরত আনের, যাত্তুন যেন্দিল্লা মনে হয় এন্দিল্লা টুকিন্নান দি, কাঁট্টান দি, ফিঁয়াজ লর, মরিচ লর, তেল লর, মাছ ডঁর গলর, কুরা ডঁর গলর, এ ফুরুতনির মাঝে আঁরার জিন্দিগি হাডি যার গই। কিন্তু দিলর মাঝে ইয়ান থাকা ফরিবো দে আল্লাহ, আয় আল্লাহ, মুসলমান, এক ঢাকত্তু মুসলমান আর এক ঢাকত্তু জলজিয়াতা কাফের, যারা মুসলমানর মা বইনাইন অক্কলরে উলঙ্গ গরিয়রে শরীরত্তুন খঅর লেফেলাইয়েরে লেন্ডা ফোনা গরি সার। আয় আল্লাহ, যারা মুসলমান অক্কলরে উল্টা ছেঁচাইয়েরে মারের আল্লাহ। আয় আল্লাহ, যারা মুসলমান অক্কলরে সইদাত গিয়ে দিয়ে মারি ফেলার আল্লাহ। আয় আল্লাহ, যারা মুসলমান অক্কলরে রুকুত গিয়ে দিয়ে মারি ফেলার আল্লাহ। আয় আল্লাহ, যারা মুসলমান অক্কলর মসজিদ ভাঙি দের, মাদ্রাসা ভাঙি দের আল্লাহ। আয় আল্লাহ, এই সমস্ত কাফের অক্কলরে দুনিয়াত্তুন নাস্তানাবুদ গরি দঅ। এন হই হইরে বাংলাদেশর মুসলমান এহনো সাদা কাফন বেড়াই পাকিস্তানর মুসলমানর ফক্ক অইরে জিহাদর ময়দানত লামিবল্লা, আফগানিস্তানর মুসলমানর ফক্ক অই জিহাদর ময়দানত লামিবল্লা, ফিলিস্তিনর মুসলমানর ফক্ক অই জিহাদর ময়দানত লামিবল্লা, কাশ্মীরর মুসলমানর ফক্ক অই জিহাদর ময়দানত লামিবল্লা, সারা দুনিয়ার মুসলমান বেগ্গুন এহন এন্তেজারত আছে। আঁরাত্তু হনো হবর নাই, আঁরাত্তু হনো। আর আল্লাহর খেলা, আল্লায় খেলা দেহার আস্তে আস্তে, আল্লাহ কি দেহার? খেলা, আল্লাহর খেলা আল্লায় দেহার। ইন আজো মুকদ্দমাতুল জাযা, মুকদ্দমাতুল আযাব। ইন আজো আযাব শুরু অইলো না, আযাব দে আল্লায় দিবো। আবরাহা বাদশারে আল্লাহ পাক রব্বুল আলামিন যেন্দিল্লা, কি হঅদে, বাইতুল্লাহ ধ্বংস গইত্তিল গিল্লেন, তোর বাইতুল্লাহরে যেভাবে আল্লাহ তাআলা হেফাজত গইজ্জে আবাবিল ফাকি দিয়েরে, আল্লাহত্তুন এ কুশল ইন এহনো জিয়াতা আছে নাকি নাই যে? এ প্লান উন আল্লাহর দরবারত আছে নাকি নাই? আল্লায়ে এন্দিল্লা মক্কা শরীফরে যত্ন গইত্তো যারে যেন্দিল্লা আনোকা জিনিস দিয়েরে যত্ন গইজ্জে, দেখিবান এ দুনিয়ার জালেম ইসরাইলি অক্কলরেও আল্লায়ে দুনিয়ার মাইনষে শিক্ষা লইত ফারে ফান, তালিম হাসিল গরিত ফারে ফান, আনোকা আনোকা জিনিস দিয়েরে আল্লায়ে বেসাহারা মুসলমান অক্কলরে সাহারার ব্যবস্থা গরিবো ইনশাআল্লাহ। এহন তো শুধু অইন জ্বলের দে না, আজো অইন দেখি, অইন দেখি আজো তারাত্তুন অস্ত্র ধরি ধরি যার গা আতত্তুন। কিয়ো দায়িত্ব গছাই দি ফেলার, আঁই আর মারি ফাইত্তাম ন, আঁই আর কমান্ডারি গরি ফাইত্তাম ন, আঁই আর এলাকার মাঝে ফাহারা থাকি ফাইত্তাম ন। এক এক মানুষ অক্কল এক এক মুসিবতর মাঝে আছে এহন। সরকারি বাহিনী অল ফইজ্জন্ত ইসরাইলি, তারা আত জরা অই যার গা, আত জরা, আত জরা, আত জরা অই যার গা। মুসলমান অক্কলরে মারানত্তুন তারা ফইজ্জন্ত ফিছাইবল্লা তারার দিলর মাঝে দিলে এক্কান ডর গলি গিয়ে। আল্লায়ে শুধু আজো আযাব দিয়ে দে, আজো কয়েক কিলোমিটার জ্বলের দে অইন, কয়েক কিলোমিটার জ্বলাত আছে, জ্বলাত আছে, ইবা বন্ধ গরিবার হনো সুযোগ নাই। আরে ভাই, یہ تو عذاب کی مقدمہ ہے। ইন অইল্যে আযাবর মুকদ্দমা, আজো আযাব শুরু ন অয়। দেখিবান আল্লাহ এন্দিল্লা আনোকা জিনিস দিয়েরে মুসলমান অক্কলরে কামিয়াব গরিবো। সারা দুনিয়ার মানুষ যেন্দিল্লা ফেরাউনর দেখি দেখি ইবরত হাসিল গরের। واليوم ننجيك ببدنك لتكون لمن خلفك آية। আল্লাহর ওয়াদা, কোরআনের মুজেজা। আল্লাহ হইয়ে দে ফেরাউনরে আনে ওয়ালা উম্মত সারা দুনিয়ার মানুষ অক্কলল্লা বুলিয়েরে মুসলমানে ইবরত হাসিল গরিবো, কাফের অক্কলে ইবরত হাসিল গরিবো, হিন্দু, বৌদ্ধ, বরগুয়া, দুনিয়ার মাঝে যেদুন ধর্ম অক্কল আছে, বেগ্গুনে ইবরত হাসিল গরিত ফারে দে এন্দিল্লা গরি বানাই রাইক্কুম হইয়ে, আল্লায়ে বানাই রাইক্কে। ও দুনিয়ার জালেম অক্কল, জালেম, আজ ফইজ্জন্ত যেদুন জালেম অক্কলে মুসলমান অক্কলরে জুলুম গইজ্জে, হনো জালেমরে আল্লাহ সুযোগ ন দে। আঁরা আশা গরি দে, আল্লাহ তাআলা ফিলিস্তিনর মুসলমান অক্কলরে জুলুম গইজ্জে দে, এন্দিল্লা ইসরাইলি যারা আছে, আর কাশ্মীরর দে ইন্ডিয়ার মুসলমান অক্কলরে জুলুম গরের দে, আফগানিস্তানর মুসলমান অক্কলরে জুলুম গরের দে হিন্দু অইতে লইয়েরে, যেদুন বদ্দিনী অক্কল আছে, আরকানর মুসলমান অক্কলরে জুলুম গরের দে যেদুন কাফের অক্কল বর্মার মাঝে আছে, আল্লাহ ইনরেও এন্দিল্লা এক্কান শাস্তি দিবো, যে শাস্তিগান সারা দুনিয়ার মানুষ অক্কলে দেখি দেখি মুসলমান অক্কলে ইবরত হাসিল গরিবো, আলহামদুলিল্লাহ। আল্লাহ যে এন্দিল্লা ফারে, মানুষ অক্কলর ইমান ফাক্কা গরিবার নিয়তে আল্লাহ একটু দীর্ঘায়ু গরের দে, সময় গরের দে। বলি মোষ বলা দে, ইবা বলাত থাকিবল্লা নয়। বলি মোষ বলা দে, ইবা বলাত রাকিবল্লা নয়। ইবারে লারাই দের অথবা জর গরাই দের। লারাই দি কি গরের? জর গরাই দে। মুসলমান অক্কল আগে কি দে? লারাই দে। এডে মৌলভী অলে যা, মুহাদ্দিস সাব যা, মুফতি সাব যা, মাস্টার সাব যা, ইঞ্জিনিয়ার সাব যা, ডাক্তার সাব যা, তবলিগিওয়ালা, বেগ্গুন ফাইজ্জা টিয়া, ফাইল্লে বেড়িয়ে তো হুদ্দুন নেলে গাড়ার দুয়ারত্তুন কি চাইবল্লা? লারাই চাইবল্লা, মোষর লারাই, গরুর লারাই চাইবল্লা। এরফরে গরুর লারাই যেত্তে শুরু অ, উগ্গুয়ায় আর উগ্গুয়ারে মারি যেত্তে সকসাই মারি যেত্তে শিং গলাই দিয়েরে নাগাড়া হল দি বই থাকে, তহন এবার হঅ দে কি, ওই, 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 ইবা আর ফাইত্তো ন, ইবারে কি দি ফেলো গই? ইবা ফাতিয়া গরাই ফেলো গই, ইবা জর গরাই ফেলো গই। এন হইয়েরে উগ্গুয়া রসম আইস্যিল। এ রসম ইয়ানর কিতাব অলা ডাইরেক্ট হারাম লেইক্কে দে, কি লেইক্কে দে? বিলকুল হারাম। যে সমস্ত মানুষ অক্কলে কুরার লড়াই, টাই কুরার লড়াই, শিয়ারি কুরার লড়াই, দেশি কুরার লড়াই, ছঅলর লড়াই, এন্দিল্লা কি হঅ গরুর লড়াই, মোষর লড়াই, যেদুন জিনিস হালালি জানোয়ার মুসলমান অক্কলে মানুষ অক্কলে ফালে, ইনর লড়াই যারা চাই থাকিবো, সুরাই ন দিবো, কিয়ামতর মাঢর দিন বলে ইবারে জালেমর হাতার মাঝে তিয়া গরাইবো, নাউজুবিল্লাহ। হন্দিল্লা তওবা গরা ফরিবার লাগের? মোষর লড়াই, গরুর লড়াই তিয়াই থাকি ন চাইলে ইন্দে হনো মানুষ আছে না আরকানর মাঝে? হাইজ্জা টিয়া ভাঙি যায় রে মোষর লড়াই চাই। ইন একবারে বিলকুল হারাম লেইক্কে দে। এক আমান ফুষা আর এক আমান ফুষারে মারের দে। এন্দিল্লা গরি জখম গরের দে, এন্দিল্লা হষ্ট দের দে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মধ্যে শিংঅলা গরু, শিং ছাড়ারে মাইজ্জে দে ইয়ানর লাই দ। ইবাত্তুন দ বদলা লইয়েরে ইতারারে মাটি বানাইবো ইয়ান হঅর, كنت ترابا, মাটি বানাই ফেলাইবো। আর যারা চাই থাইক্কন, বুদ্ধি থাকনর ফরিও, আকল থাকনর ফরিও, ইতারা যে এন্দিল্লা হারামি জিনিসরে চাই থাইক্কিল, তারার বদলা কেন অইবো লাগের কিয়ামতর মাঢর মাঝে। এতাল্লাই যেদ্দুর ফইজ্জন্ত মাইকর আওয়াজ যার, মুসলমানর মাইয়াফুয়া মরতফুয়া, কুরায় লড়াই দইজ্জে, গরুয়ে লড়াই দইজ্জে, ছঅলে লড়াই দইজ্জে, মোষে লড়াই দইজ্জে, হনদিন চাই ন থাকিবা, তরাতরিত্তু তরাতরি, অনে জান দি ফারো, মাল দি ফারো, যা ফারো তা দিয়েরে তরাতরিত্তু সুরাই দিবল্লা চেষ্টা গরিবা। আল্লায় অনরে এক্কান আমলে হইতে ফারে, ইয়ানর বিনিময়ে আল্লাহ অনরে জন্নত নসিব গরিত ফারে, আলহামদুলিল্লাহ। তইলে বলি মোষ বলা দে, মোষ ইবারে রাই দিবল্লা না, ইবারে জর গরাই দিবল্লা বলা দে। আল্লায়ও আল্লাহ জালেম অক্কলরে দুনিয়ার মধ্যে যিন আঁরা দেখির আজাব কান অইয়ের, এনকান অর, এনকান অর, এন হইয়েরে যিন আঁরা চাই থাইক্কি, ইনও একদিন দেখিবা দে আল্লাহ এন্দিল্লা গরিয়েরে আজাবর ব্যবস্থা গরিবো, সারা দুনিয়ার মানুষ অক্কলে ইবরত হাসিল গরিবো। আঁরা চাই আল্লাহ, আয় আল্লাহ, জীবন মাল্লা হায়াতে থাকিতে আল্লাহ, আয় আল্লাহ, যে মুসলমান অক্কল, ফিলিস্তিনর মুসলমান অক্কলর ছোড ছোড মাসুম বাইচ্চার রক্ত চাই থাকি আল্লাহ, আয় আল্লাহ, বুড়া মানুষ অক্কল, মাইয়াফুয়া মরতফুয়া হনো দোষ নাই, তারার রক্তর আঁইত্তে আল্লাহ, আয় আল্লাহ, আরকানর মুসলমান অক্কল, আরকানর জমিনর মাঝে এমন কিছু জাগা আছে আল্লাহ, হায় আল্লাহ, যে জাগার মাঝে মানুষর শুধুমাত্র রক্ত আর রক্ত দেইক্কে উগ্গুয়া মানুষ জিয়াতা ন থাকে আল্লাহ। আয় আল্লাহ, ফাইজ্জা টিয়ারে হত্যা গরিবল্লা কৌশল ব্যবস্থাপনা গইজ্জিল আল্লাহ। আয় আল্লাহ, বড় বুজুর্গ ন চা, আলেম ন চা, ডাক্তার ন চা আল্লাহ, বিয়লি মাইয়াফুয়া ন চা, বিয়ারাইম্মা মাইয়াফুয়া ন চা। এন্দিল্লা এন্দিল্লা কিছু জাগার মাঝে যারা কাফের অক্কল জুলুম গইজ্জে আল্লাহ, ও আল্লাহ, আঁরার হায়াতে থাকিতে যেন আঁরার স্বয়ং চক্ষে দেখিত ফারি আল্লাহ, এ আরাকানর কাফের অক্কলর এন্দিল্লা শাস্তির ব্যবস্থা গরো, আমিন হঅ। তইলে বান্দা অক্কল দেশ ছাইজ্জে, দেশ হারা অইয়ে, সম্পদ হারা অইয়ে, মাল হারা অইয়ে, দৌলত হারা অইয়ে, বেগ্গুন মাইনষর দোষ নয়, আঁরা নিজর দোষ। হার দোষ যে? নিজর দোষ, ইন দুনিয়ার হনো মানুষর দোষ নয়। ইন তো আল্লাহ তাআলা এন্দিল্লা এক্কান সকল এখতিয়ার গরি রাইক্কে দে, নিজর নফসরে দোষ ন দিবল্লা, আজরাইলরে যেন, আজরাইলর দোষ ন দিবল্লা, এন হইয়া, হয়তো গলাত বাইজ্জে দে মরি গিয়ে। আজরাইল আলাইহিস সালাতু ওয়াস সালাম আল্লাহর দরবারর মাঝে সুয়াল গইজ্জে, আল্লাহ, অনে তো আঁরে মানুষ অক্কলর জান কবজা গরিবল্লা বুলিয়েরে ফইদা গইজ্জন বুলি হঅর। আঁই মাইনষর জান কবজা গইল্লে মাইনষে বেগ্গুনে আঁরে যে যেন্তু ফায় ইন্তু ছি ছি হইবো, দূর দূর হইবো। হ্যাঁ, মাইনষর এদুন মানুষর মানুষ কেন কতল গরে এন হইবো, আজরাইলে মাইজ্জে দে এন হইবো, ইয়ান এক্কান আঁর বন্যাই অইবো, আঁর এক্কান আল্লাহ হনো এক্কান ব্যবস্থা গরি দঅ। আল্লাহ হঅদ্দে আঁই এন জিনিসর ব্যবস্থা গইজ্জুম আজরাইল, তোত্তুন হনো জিনিসর চিন্তা গরা ফইত্তো না, মাইনষে আজরাইলে মাইজ্জে এন ন হইবো, হনে মাইজ্জে এন হইবো। অদে বিয়ারাম অইয়ে হঅরে ডাক্তার মারি ফেলে, ইঞ্জেকশন মাইজ্জে দে মারি ফেলে। অদে ইঞ্জেকশন ভুল দিয়ে, ওষুধ ভুল দিয়ে, এতাল্লা মারি ফেলে, ইদে হদে মরি গিয়ে, আবার ডাক্তার ইবাল্লাই কেস খুলে না নাকি ন খুলে? এতাল্লাই যেদুন মানুষ অক্কল মরে, মরিবার সময় এক্কান বাহানা তৈয়ারি অয়, কিতা হয় তৈয়ারি অয়? বাহানা তৈয়ারি অয়। ইন হযরতে যে কি হদে আজরাইল আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাছে এক্কান রিকোয়েস্ট গইজ্জে দে, ইয়ানর রিকোয়েস্ট ইয়ানর আল্লাহ তাআলা, হ্যাঁ, কি হদে সুয়াল ইয়ানর জোয়াবর ব্যবস্থা গইজ্জে দে আল্লাহ তাআলা। এতাল্লাই মেরে মোহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনে যে হায়াতে থাকিতে হত ডইল্লা গুনার মাঝে শামিল আছিলাম, এ গুনা ইনত্তুন মাফ চাইবল্লা আঁরাত্তু হেদায়েতর দরকার আছে নাকি নাই যে? হেদায়েতর জরুরত আছে নাকি নাই যে? নাকি হেদায়েত হনিক্কাত্তু ন লাগিবো? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফইজ্জন্ত হেদায়েতর মুহতাজ, সমস্ত নবী অল হেদায়েতর মুহতাজ, সমস্ত আম্বিয়া কেরাম অক্কল, সমস্ত সাহাবায়ে কেরাম অক্কল হেদায়েতর মুহতাজ। হেদায়েতর মুহতাজ ছাড়া হনো মানুষ দুনিয়ার মাঝে ফাক্কা ইমানদার, ফাক্কা মজবুত জন্নতি মেহমান বনি ন ফারে। হেদায়েতর মুহতাজ সারা দুনিয়ার নবী, সাহাবা, তাবেইন, তাবে তাবেইন, আইম্মায়ে মুজতাহিদিন, আওয়াম, ডাক্তার, মাস্টার, আলেম বেগ্গুন হেদায়েতর মুহতাজ। এ হেদায়েত রাইক্কে দে আল্লায়ে কিছু কিছু জাগার মাঝে, এর এক্কান জাগার নাম অইলদে কি যে? মক্কা। এক্কান জাগার নাম কি নাম যে? মক্কা, কাবা ঘর। আল্লাহ কোরআনর মাঝে কি হইয়ে? إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ তাআলা খানায়ে কাবা, কাবা ঘর ইয়ানরে আল্লায়ে সারা দুনিয়ার মুসলমান অক্কলল্লা হেদায়েতর জরিয়া বানাই দিয়ে, আলহামদুলিল্লাহ। আয় আল্লাহ, আরকানর মুসলমান অক্কল আরকানর জমিন ফার অনর ফরে গা ফাতল ফাতল মিক্কা লাইগ্গিল আল্লাহ। আয় আল্লাহ, কিছু ন আছিল দে জাগার মাঝে কুর্তার ব্যবস্থা গইজ্জে, লুঙ্গির ব্যবস্থা গইজ্জে, হানা ন আছিল হানার ব্যবস্থা গইজ্জে আল্লাহ। আয় আল্লাহ, আরকানর জমিন ফারা বিশ্বর মাঝে অনে হিজরতর হারনে গুনা বেগ্গুন মাফ গইজ্জন, সেপ্পা গুনা মাফ অই ফান লাইগ্গে। অনর নবী হইয়ে দে, الإسلام يهدم ما كان قبله، إن الهجرة تهدم ما كان قبله. মুসলমান, হনো কাফের যদি মুসলমান অইয়ে দে অইলে, মুসলমান অইয়ে দে ইয়ানর উসিলায়, মুসলমান অইবার আগে যেদুন গুনার মাঝে শামিল আছিল, আল্লাহ বেগ্গুন মাফ গরি দিয়ে, আলহামদুলিল্লাহ। আর হনো মানুষ যদি হিজরত গইজ্জে দে অইলে, হিজরত গইজ্জে দে ইয়ানর উসিলায়, إن الهجرة تهدم ما كان قبلها. হিজরত গইজ্জে দে ইয়ানর উসিলায়, হিজরতর বিনিময় ইয়ার আগে যা যা গুনা অইয়ে বেগ্গুন মাফ গরি দিয়ে, আলহামদুলিল্লাহ। ও ফর্দানশীন মা বোনাইন অল, মাসুম বাইচ্চার মতো এরে ক্যাম্পর মাঝে, ঝুপড়ি বাসার মাঝে জীবন হারাইতে লাইগ্গো। কিছুক্ষণ আগে এক মৌলানা সাব ফরমাদ্দে, মেরে মোহতরম দোস্ত বুজুর্গ, আরকানর মুসলমানর মাইয়াফুয়াইন অক্কলরে আল্লায়ে জন্নত ন দে দে অইলে আর হারে জন্নত দিবো? কিয়া হই যেত্তে ফুছার গইজ্জে মৌলানা সালেহ সাবত্তুন, তহন জোয়াব দেদ্দে, আরকানর মুসলমানর মাইয়াফুয়াইন অল, এত গরমর ভিতরেও নিজর ফর্দারে এমন ভাবে লুকাই রাইক্কে, নিজর চেহারারে, নিজর শরীলর সৌন্দর্যরে এন্দিলা গরিয়রে লুকাই রাইক্কে। ইবা চাইতো বুলিয়রে ঝুপড়ি বাসার ভিতরে ন থাকিয়রে, ইবা নেলিয়রে রাস্তার মাঝে আইয়রে বাতাস হাই ফাইতো। কিন্তু আরকানর মুসলমানর মাইয়াফুয়াইন্তরে আল্লাহ এত বড় এক্কান রহমতর নজরে চাইয়ো, ফর্দানশীন মা বোনাইন অল, অনরার তারিফ গইজ্জে দে এক মৌলানা সাবে কেন গরিয়রে হইত ফারন নে? এন্দিল্লা গরমর মাঝে গেরামি অক্কল অত্তু ফ্যান ছাড়ি দিয়রে ফ্যানর বাতাস হার, এয়ার কন্ডিশন ছাড়ি দিয়রে, এসি ছাড়ি দিয়রে, এসির বাতাসর মাঝে হত সুন্দর আরামে ঘুম ধরের। আর আরকানর মুসলমান অক্কল ডঁর ডঁর ভিডা হারাই ফেলাইয়ে, ডঁর ডঁর ঘর আছিল, চাইরো ঢাহাত্তুন ঝুলি আছিল। ঘরর ভিতরে গম লাগিলে চাইরো ঢাহাত্তুন ফর্দা আছিল, ইয়ানল্লাই ভিডার চাইরো মিক্কা বেড়াই ফাইতো, বাতাস ফাইতো। আর ঝুপড়ি বাসার মাঝে ক্যাম্পত আইয়নর ফরে জাগা ইনর মাঝে এক চক্কর দঅনর মতো হনো সুযোগ নাই। ছোড ছোড জাগার মাঝে নিজর ফর্দা উন চলিবল্লা গুনা বাঁচিবার তে গরম লাগিলিও, গরম ন লাগিলিও, ফ্যান থাকিলিও, ন থাকিলিও, এন্দিল্লা ঘরর ভিতরে গলিয়রে জামাইরে হানা রানি দের, জামাইরে বিছানা বিছাই দের, ঘরর ভিতরে থাকিয়রে গরমর মাঝে যিয়ে যিয়রে ঘরর ভিতরে ফুজ্জিয়াইনদরে হানার ব্যবস্থা গরি দের। চুলাত দুয়ারে গরমর মাঝে এন্দিল্লা জামাইল্লা হানা রেডি গরের, ফুজ্জিয়াইনদল্লা হানা রেডি গরের। আবার ফুজ্জিয়াইন জামাই অইতে লইয়রে, অররি অইতে লইয়রে বেগ্গুনর হঅর ধুয়নর ব্যবস্থা গরি দের। ও ফর্দানশীন মা বোনাইন অল, আরকানর মুসলমান অক্কল দেশত থাকিতেও সুনামওয়ালা আছিল, এডে থাকিতেও ইজ্জতওয়ালা এহন আছো। যে সমস্ত মাইয়াফুয়াইন গরমর মাঝে নিজর শরীলরে বরদাস্ত গরিয়রে, গরম বরদাস্ত গরিয়রে ঘরর ভিতরে থাকিয়রে ঘরর আঞ্জাম দি যাইবা। আঁই আল্লাহর উঅরে ইয়াকিন রাখিয়রে হইত ফারি, এক মৌলানা সাবর মন্তব্য খিয়াল যেহেতু ভালা অইয়ে, আল্লায়ে, ও ফর্দানশীন মা বোনাইন অল, অনরারে হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার ফোঁয়ারে হাশর গরাইবো। মেরে মোহতরম দোস্ত বুজুর্গ, আবার কিছু মাইয়াফুয়াইন দেহা যায় ক্যাম্পর মাঝে হন্দিলা হইত ফারন নে, গরম বরদাস্ত গরি ন ফারের। মুসলমানর মাইয়াফুয়া অনর ফরেও ইহুদি, নাসারানি, খ্রিস্টান অক্কল যেন্দিল্লা বাজারত যাই বাজার গরের, বাংলাদেশর কিছু মানুষ অল আছে, কিছু মানুষ অল নেককার মানুষ অল, উলামায়ে কেরাম অক্কলর ছোঁয়া যাত্তুন লাইগ্গে। ইবা নেককার বইন্নে ফর্দা ছাড়া ঘরত্তুন বাইর ন, বাজারত যাইয়েরে মার্কেটিং ন গরে, বাবার ফোঁয়ারে যাইয়েরে মার্কেটিং ন গরে, দুলাভাইর ফোঁয়ারে যাইয়েরে মার্কেটিং ন গরে, এগানা গুষ্টির ফোঁয়ারে যাইয়েরে মার্কেটিং ন গরে। মেরে মোহতরম দোস্ত বুজুর্গ, আর কিছু মাইয়াফুয়াইন অল আছে দে, বেফরদা অইয়রে নিজর চেহারারে দেহাই দিয়রে বাজারত যাইয়েরে বাজার গইত্তো ন যাইলে ইবার দিল মন শান্তি ন। রোজার ঈদ হঁত্তে আইবো, কোরবানর ঈদ হঁত্তে আইবো, দোয়ানত্তুন বাজার গরিয়রে ইবা নিজর মনশা অনুযায়ী, নিজর চয়েস অনুযায়ী যেতক্ষণ ফইয্যন্ত হঅর কিনি ন ফারে, ততক্ষণ ফইয্যন্ত ইবাত্তুন ঈদ ফালন গইজ্জে ফান ন লাগে। এন্দিল্লা কিছু নেককার মাইয়াফুয়াইন, বদকার মাইয়াফুয়াইন ক্যাম্পর ভিতরে আছে, যারা বদকার এন্দিল্লা বেফরদা অইয়েরে ঘরত্তুন নেইলিবো। আল্লাহ পাক রব্বুল আলামিন ওই সমস্ত মাইয়াফুয়া অলরে হযরত লূত আলাইহিস সালাতু ওয়াস সালামর বিবি যেন্দিল্লা জাহান্নামী মাইয়াফুয়া, আল্লাহ তাআলা ওই জাহান্নামী মাইয়াফুয়ার ফরে হাশর গরিবো, নাউজুবিল্লাহ। এতল্লা মেরে মোহতারাম পর্দানশীন মা বোনাইন অল, ঘরর ভিতরে ইজ্জতর সাথে থাকিবা। গরম ইয়ান 18 মাস ন, গরম ইয়ান 16 মাস, 17 মাস ন। ঝড় যেন্দিল্লা 4 মাস, গরম 4 মাস, এন্দিল্লা 4 মাস, 4 মাস এক্কান মৌসুম। আল্লায়ে মাঝে মাঝে আলহামদুলিল্লাহ এমন ঠান্ডার ব্যবস্থা গরে, গরম ইবা দুনিয়াত্তুন ছাড়ি যাইয়েরে আল্লায়ে মুসলমানর ঘরে ঘরে ঠান্ডার ব্যবস্থা গরে। সহ্য গরিয়েরে সবর গরিবা। আল্লাহ পাক রব্বুল আলামিন অনরে নেককার নেককার মাইয়াফুয়া অলর ফরে জন্নত নসিব গরিবো। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, ও পর্দানশীন মা বোনাইন অক্কল, ইজ্জতওয়ালা মুরব্বিয়ানে কেরাম অক্কল, আঁরাত্তুন হেদায়েতর কমতি অইয়ে দে এতল্লাই, আল্লাহরে চিননর রাস্তার কমজোরি অইয়ে দে এতল্লাই, দেশ হারা, বেশ হারা, বেগ্গুন হারা, সম্পদ হারা, কিন্তু গুনায়ে ফথর মাঝে আইতে মাফ গরাই ফেলাইয়ে। এরফরে ক্যাম্পর জমিনর মাঝে আইয়নর ফরে নতুন নতুন এমন ডঁর ডঁর গুনার মাঝে শামিল অই গিয়ে, যে গুনার হারনে কিছু মানুষ অক্কলর জবানত্তুন ঈমান নেইলি গিয়ে। জবান দ্বারা এন শব্দ বাইরে, যে শব্দর হারনে মানুষ অক্কলর ঈমান নষ্ট অই গিয়ে, মানুষ ইবা বেঈমানি যেপ্পা দুনিয়ার মাঝে ঘুরের। ও পর্দানশীন মা বোনাইন অল, জোয়ান ভাই বোনাইন অক্কল, মনত রাখিবা, জবান ইয়ানে মানুষরে জন্নতত লই যাইত ফারে, জাহান্নামত লই যাইত ফারে। জবান ইয়ানর কন্ট্রোল যদি হনো মানুষ যদি নবীর জমানত দিত ফারে, আল্লাহর নবী হদ্দে কিয়ামতর মাঠর দিন আঁই মানুষ ইবারে জন্নতত যাইবল্লা সুয়ারিশর জমানত লইলাম। এতল্লাই জবান দ্বারা তিন রাস্তার মুয়াত যেঁত্তে যাইয়ুম, এন্দিল্লা মসজিদর সামনে বিভিন্ন জাগার মাঝে যেঁত্তে মানুষ অল গোল গোল গরি থিয়াইবো। কিছু মানুষ আছে দে তবলিগর বিরোধিতা হতা জবানত্তুন বাইর গরে, আর কিছু মানুষ আছে দে উলামায়ে কেরাম অক্কলর বিপরীত হতা, মুখালফতি হতা জবানত্তুন বাইর গরে, আর কিছু মানুষ অল আছে দে নেককার নেককার মানুষ অলর জবান দ্বারা, নেককার নেককার মানুষ অলর হতার বিরোধিতা, আমলর বিরোধিতা জবানত্তুন বাইর গরে। ও মেরে মোহতারাম দোস্ত বুজুর্গ, জবান ইয়ানরে যদি সামাল ন দি, জবান ইয়ানরে যদি মুজাহিদ অক্কলর বিরোধিতা হতা হঅনত্তুন বাঁচাই ন ফারি, কিছু মানুষ অল আছে দে, গ্রুপ ইবায় মহাব্বত ন গরে, গ্রুপ ইবায় মহাব্বত ন গরে, গ্রুপ ইবায় ন চা, ইবায় ন চা, ইবা ন চাইতে ন চাইতে জিহাদ গরদ্দে ইনরেও ন চা, নাউজুবিল্লাহ। ও পর্দানশীন মা বোনাইন অল, আঁরা গ্রুপ ইবারে মহাব্বত ন গরির, উবায় মহাব্বত ন গরির, ইবায় মহাব্বত ন গরির, এন্দিল্লা জবানত্তুন হতা বাইর গইত্তে বাইর গইত্তে, আরেক দিন্না জবানত্তুন সহি তরিকা লই যদি দাওয়াত দিতে আইস্যে দে অইলে, বলে যে আঁই সহি তরিকায় ন মানি, এন হইয়েরে জবানত্তুন বাইর অই যাইবো, নাউজুবিল্লাহ। এতল্লাই পর্দানশীন মা বোনাইন অল, মুজাহিদ অক্কলর অস্ত্রর মাতাইন্নার মাঝে আল্লায়ে এত তাকত দিয়ে, এত শক্তি দিয়ে, যারা সহি তরিকা লই জিহাদর ময়দানর মাঝে অস্ত্র ধরিবো। ও দুনিয়ার মানুষ অল, মনত রাখিবা, আল্লাহ হদ্দে মুজাহিদ অল সহি তরিকা লই লাইম্মে দে অইলে, وما رميت إذ رميت ولكن الله رمى। দুনিয়ার হনো মাইনষে মাইজ্জে দে ন, ফলানার ফুয়া মুজাহিদ বইন্যে দে ইতে মাইজ্জে দে ন, কমান্ডার সাবে মাইজ্জে দে ন, লিডার সাবে মাইজ্জে দে ন, বান্দা ইবা এখলাসর নিয়তে দ্বীন ইসলামরে বুলুবালা গরিবল্লা, মুসলমান ধর্ম কায়েম গরিবল্লা, ইসলাম ধর্ম কায়েম গরিবল্লা, মুসলমানর বউটা, মুসলমানর পতাকা উড়াইবল্লা, মুসলমানর ঝান্ডা উড়াইবল্লা, এন্দিল্লা যারা একিন ও এখলাসর সহিত জিহাদর ময়দানর মাঝে তলোয়ার নেলাইবো, অস্ত্র বাইর গরিবো, টান দঅনর ফরে ফরে যে অস্ত্র গিয়ে, وما رميت إذ رميت ولكن الله رمى। ও বান্দা, ইবা তোঁয়ার ফুয়া, তোঁয়ার নাতিয়ে নেলাইয়েরে মাইজ্জে দে ন। আল্লাহ হদ্দে ইবা তুই মাইজ্জে দে ন বান্দা, ইবা আঁই নিজে স্বয়ং আল্লায়ে মাইজ্জি দে, সুবহানাল্লাহ। যে বন্দুকর মাতাইন্নার মাঝে মানুষ অলর খেতাব ন গরে, আল্লাহ নিজেরে নিজে নিজে মাইজ্জে হইয়েরে খেতাব গইজ্জে। এন্দিল্লা দে অইলে আল্লাহ নিজে মুসাদা গইজ্জে দে অইলে, আল্লাহ নিজে নসরত গইজ্জে দে অইলে, বান্দা ইবা আল্লাহর মাহবুব বান্দা অয় নাকি নয়? যারা মুজাহিদ অক্কলরে 24 ঘন্টা হেকারতর নজরে চঅ, পর্দানশীন মা বোনাইন অল, বুঝি চিন্তিয়রে চিন্তা গরি হইদ্দে। এন্দিল্লা মুজাহিদ অক্কলর বিরোধিতা জাগা জাগা আঁরা যারা হতা বাইর গরির, সহি না না সহি হবর ন লই, আঁই এদ্দনে ফথে ঘাটে যারা বিরোধিতা গরির, আল্লাহর ওয়াস্তে জবানত্তুন বিরোধিতা গরা বন্ধ গরিবা। উলামায়ে কেরাম অক্কলে বিরোধিতা গরে দে হন্দিলা গরি হইত ফারনে, সহি না না সহি চাইয়রে, ময়দানত যাইয়রে মানুষরে জানাই দে জানো, ইয়ান মনে মনে মানিল, কিয়ল্লা হইত ফারনে? আয় আল্লাহ, আঁই যে মুজাহিদ তোরে হারাফ হইয়েরে ডাক দি আল্লাহ, আরাকানর জমিনর মাঝে একদিন 10 দিন ফইয্যন্ত জিহাদর ময়দানত লাইম্মে আল্লাহ, 10 দিনর মাঝে একদিনও যদি হনো এখলাসর নিয়তে থাকে দে অইলে আল্লাহ, ইবার একদিনর জিহাদর ময়দানর যুদ্ধ গরায়ে আঁরাত্তিন আরো হাজার হাজার তবকাওয়ালা অই যাইবো আখেরাতর মাঝে। কিয়া? এডে জানো মালো দিয়রে নেইল্লে দে, নিজর বেডি ফুয়াইন কিছু ন চাই, আল্লাহর রাস্তাত নেইল্লে দে তল্লাই, আঁরাত্তুন মুজাহিদ অক্কলর সম্পর্কে হনক্কান হারাফ হতা বাইর গইত্তে খুব চিন্তা গরি বাইর গরিবা। ইয়ান তুঁই আগে তোঁয়ার জবান দ্বারা ইয়ান তুঁই লায়েক না নয় চাইবা। মুজাহিদ অক্কলর বিরোধিতা হনো হতা জবানত্তুন নিয়ালাইতে আগে তুঁই লায়েক নে নাকি নালায়েক ইয়ান চাইবা। আর ইবা তো, ইবা দিলর হতা হনে জানে? আল্লাহ জানে, আঁই ন জানি, অনে ন জানন। ইবা কেনগরি নেইল্লে, হারে দেহাইবল্লা নেইল্লে, ইয়ান জানে দে হনে যে? আল্লায়ে। আর আঁই ন বুঝি ফবুঝিয়রে, ইবা দিলর হাকিকত ন বুঝিয়রে, এডে ইন্তু তাই যদি বই থাকি হইদ্দে নিজরে নিজে দেহাইবল্লা, ইন কি হঅ দে, ইতারা নিজর ফিট বাঁচাইবল্লা, ইতারা ব্যবসা খুইল্লে দে, এন খুইল্লে দে, এন খুইল্লে দে, এন্দিল্লা হতা যদি আঁরা সব সময় হঅত থাকি দে অইলে, এন সময় উগ্গুয়া আই যাইবো দে, অনর জবানত্তুন জিহাদর ফরজিয়ত ইনকারি দে তল্লাই সঙ্গে সঙ্গে অনর কলবত্তুন ইমান নিয়ালি যাইবো, নাউজুবিল্লাহ। এ জিহাদ ইয়ান এক্কান রুকনুম মিন আরকানিল ইসলামি। ইসলামর রুকুন অক্কলর ভিতরে এক্কান রুকুনর নাম কি যে? জিহাদ। এক্কান যে এক্কান নাম, হ্যাঁ, রুকুনর নাম কি নাম যে? জিহাদ। কিতাল গরন, জিহাদ গরন, আল্লাহর রাস্তার ময়দানর মাঝে সহি তরিকা লই। কি তরিকা লই যে? সহি তরিকা লই। ইয়ান এক্কান নামাজ যেন্দিলা ফরজ, রোজা যেন্দিলা ফরজ, হজ যেন্দিলা ফরজ, এন্দিলা ফরজ অক্কলর ভিতরে এক্কান ফরজ। এই হিসাবে আঁরা আল্লাহর রাস্তার মাঝে যারা জানে মালে মেহনত গরে সহি তরিকা লইয়েরে, ইবা সহি তরিকা লই গরে নে, কেনগরি গরে নে, কেনগরি ন গরে না, এডে যাইলে না হইত ফাইজ্জুম। অথবা ইতারার ফোঁয়ারে সহি তরিকার ময়দানর মাঝে হাম গইজ্জে দে এন্দিলা মানুষ লত ফাইলে না বুঝিত ফাইজ্জুম। আর বাদ বাকি আল্লাহর হাছে, আল্লাহর রাস্তার মাঝে তওবা গরি সহি তরিকা লই গরের, নাকি এহনো না সহি তরিকার মাঝে আছে, ইয়ান তো আঁই ন জানি, ইয়ান জানে দে আল্লাহ। এতল্লাই জবানত্তুন এন্দিল্লা হনো শব্দ বাইর গরনত্তুন হেফাজত থাকন চা। আল্লাহ আঁরারে মুজাহিদ অক্কলর বেফারে হারাফ শব্দ মুখত্তুন বাইর ন গরি, সব সময় তজকেরা গরি, সব সময় এন্দিল্লা সহি হতা জবানত্তুন তারার তারিফ নিয়ালাইয়েরে, আঁরারে একদিন এন্দিল্লা কাফের অক্কলর বিরোধিতা মোকাবেলা গরিবল্লা তৈয়ার অইবল্লা আল্লাহ তাআলা তৌফিক নসিব ফরমাক, আমিন। তইলে এ পাকিস্তান, ইন্ডিয়া যে যুদ্ধর রহানা এক্কা গরি দেহা গিল, সহানা এক্কা গরি দেহা গিল, আল্লায় মুসলমানরে এত শক্তি দিয়ে, ইতারা মাইজ্জে দে আন্দার গুইট্টা, ইতারা মাইজ্জে দে হতে কাফের অক্কলে মাইজ্জে দে আন্দার গুইট্টা ন জানে ফান চুর গরি মারে দে, ইন চুরে না মারে। পাকিস্তানে হঅর দিবে তো চুরে না মারে ওয়া। ইন বুজদিলি অইলে, কাপুরুষ অইলে, নামর্দ অইলে না মারাইবা। তো মোকাবেলা গইত্তো মনে হইলে শক্তি থাকে দে অইলে, কেঁচোয়ালা দেশ অইলে সরাসরি মোকাবেলা গইত্তো না। মানুষ ঘুম যাই থাকে দে অবস্থা মিজাইল মারি গেলে মানুষ মারি গেল দে। এরফরে তারফরর দিন যেতে আবার আকাশর মাঝে উড়ের দে দেহা যার। পাকিস্তানে এমন বাজ ফাকির মতো আল্লাহ তাআলা এমন তাকত দিয়ে, শক্তি দিয়ে, বলে দে একেবারে ধুলিস্কার গরি দিয়ে, কুন্তা কি হঅ দে আগুন জ্বালায় কুন্তা ছাই বানাই দিয়ে, সাতজনর জাগার মাঝে 14 জনর মোকাবেলা গরি আইস্যে, আলহামদুলিল্লাহ। সাতজনর বদলার মাঝে হজন লইয়ে? 14 জন লই আইস্যে কুন্তা। এবার যেতে হুঙ্কার দে পাকিস্তানর রাজা যেতে কোরআনর আয়াত তেলাওয়াত গরি, "وقل جاء الحق وزهق الباطل إن الباطل كان زهوقا." হক আই যাইলে বাতেল এমনে ধাইবো অই দে, এতক্ষণ আন্ধার আছিল, লাইট ধরাই দিয়ে আন্ধার ধাই না নাকি না ওটা? তেমনি ভাবে হক যেত্তে গলিবো, বাতেল তুয়াই ধাইবল্লা রাস্তা ন ফাইবো। এহন ফুনির দে পাকিস্তান বলে সারেন্ডার, কি হঅ দে, ইন্ডিয়া বলে সারেন্ডার গিয়ে, আলহামদুলিল্লাহ। কি অই গিয়ে? সারেন্ডার গিয়ে, ঠিক আছে, আঁরা অর না ভাই। আঁরা অর না ভাই, আঁরারে এক্কা মাফ গরি দেন, এন হইয়ে হদ্দে হুনা যার। ইয়ান যিয়ান হইয়ে ইয়ান বাস্তবায়ন গরিবল্লা আল্লাহ তাআলা তৌফিক নসিব ফরমাক, আমিন হঅ। আর না হয় ফানি বানাই ফেলাইবো, ফানি, ফানি। অথচ হিন্দুস্তান ইয়ান এক্কান বউত বড় এক্কান রাষ্ট্র। হয়েকখান প্রদেশর ভিতরে আছে। এত বড় জাগা। গত হাইল্লিয়া ফেসবুকত ঘোষণা দিয়ে দে, 17ওয়ান বিমানবন্দর স্থগিত গইজ্জে, বন্ধ গইজ্জে। হওয়ান বিমানবন্দর? তইলে এদেশর মাঝে বিমানবন্দর বেশি আছে দে বুঝা ন যার। বাংলাদেশত বিমানবন্দর আছে হওয়ান? দুইয়ান, তিনয়ান, চাইরগান। কি হঅ দে এডে ইন্তুন, ইয়া কক্সবাজার অইয়ে, চিটাগং অইয়ে, এন্দিলা ঢাকা আছে, ইয়ার ওরে আর হক্কান আছে। হয়েক্কান বিমান বন্দর কি আছে দিয়া। আর হিন্দুস্তানর মাঝে এত বড় দেশ, 17আন ফইজ্জন্ত বিমান বন্দর বন্ধ গইজ্জে, উড়া লামা বন্ধ গইজ্জে, তইলে আরো বউত আছে। তইলে হত্তর দেশ হন লাগে যে, বউত বড় দেশ, বহু বড় দেশ। এত বড় এক্কান দেশর মাঝে মুসলমান আছে বলে 20 কোটি, হত? 20 কোটি। পাকিস্তানর মাঝে আছে যে 21 কোটি, 21 কোটি মুসলমান। হিন্দুস্তানর মাঝে হদুন আছে? 20 কোটি মুসলমান আছে, হন্নত ইয়ান দেহা ন যা ফান সিধা চিট্টা। বেগ্গিন কাফেরর মুলুক দে, বেগ্গিন হিন্দু দে জাগা জাগা, বুঝা ন যা। হিন্দুত্তুনও দাড়ি আছে, মুসলমানত্তুনও। হিন্দুয়ে ফড়ি বাঁধের, মুসলমানে কি বাঁধের? ফড়ি বাঁধের, এটা বুঝা ন যা, খেয়াল গরি ন ফারে। বা হিন্দুস্তানর রাজা ন দেখো না, দাড়ি টাড়িয়ে কি হয় দে, মাঝে মাঝে টিক্কা উগ্গা মাথাত দিলে এবারে দেখিতে মুসলমানর টিক্কা লাগে, নাউজুবিল্লাহ। এইল্লা ন নে সকল সুরত। কিন্তু মুসলমান থাকিলিও, 20 লক্ষ মুসলমান থাকিলিও, এন্দিল্লা 20 কোটি মুসলমান থাকিলিও, এন্দিল্লা মাজুর, তারা হিন্দুস্তানর মাঝে এন্দিল্লা কমজোর, বলে যে তারা সুন্দর গরিয়রে, মিছিল গরিয়রে, তারার দাবিগান বাস্তবায়ন গরিবল্লা ফইজ্জন্ত এ হিন্দু অক্কলে কি ন দের, সুযোগ ন দের। কিন্তু আঁরা মুসলমান, এডে হদুন মুসলমান আইয়েরে এক জাগার মাঝে জমি গিয়ে। আঁরা তারাল্লা কিচ্ছু গরি ন ফাইলে এক্কা দোয়া গরি ন ফাইজ্জুম? সিলাহুল মুমিনি আদ-দুআ। মুমিন অক্কলর হাতিয়ার কি যে? দোয়া। অনে দোয়া গরিবান এডে, আল্লাহ পাক রব্বুল আলামিন কাফের অক্কলর দিলর মাঝে ডর ঢুকাই দিয়রে সিলিন্ডার অওয়া ফাইবো। কি অওয়া ফাইবো? সিলিন্ডার অওয়া ফাইবো। দোয়া গরিবান এডে, আল্লায়ে সাতজনর মোকাবেলার মাঝে 14 জন লইবল্লা ব্যবস্থা গরি দিবো, আলহামদুলিল্লাহ। শুধু তাই ন, মিলিয়ন মিলিয়ন টাকা, কোটি কোটি মিলিয়ন মিলিয়ন টাকা দিয়রে কিন্নে দে এন্দিল্লা যুদ্ধ বিমান ফইজ্জন্ত পাকিস্তানর বিমান ধ্বংস গরি ফেলাইয়ে, আলহামদুলিল্লাহ। এক্কান যুদ্ধ বিমান তারাত্তুন রাষ্ট্রীয় সম্পদত্তুন, রাষ্ট্রীয় সম্পদরে, দেশর সম্পদরে 10 ভাগ গইল্লে এক ভাগ যাগই দে দুন ফইজ্জন্ত ক্ষতি অয়, এক্কান যুদ্ধ বিমান এত দামি। এন্দিল্লা যুদ্ধ বিমান এক পর্যায়ে ছাই বানাই ফেলাইয়ে, কি বানাই ফেলাইয়ে যে? ছাই বানাই ফেলাইয়ে। শুধু তাই ন, মুসলমান অক্কলরে আল্লাহ তাআলা এত তাকত দিয়ে, শক্তি দিয়ে, গত 3 দিন আগে বাংলাদেশর আর ইন্ডিয়ার বর্ডারর মাঝে এড্ডা হাত্তু ইন্ডিয়ার বাহিনী, আর এড্ডা হাত্তু মুসলমানর বাহিনী। এইল্লা গরি টান দিলে আনত দে, হিন্দু যোদ্ধা অক্কলে, হিন্দু কি হয় দে পুলিশ অক্কলে, বিডিআর অক্কলে, মুসলমান অক্কলর ঠেং অস্তে ফদরে, অ ভাই, আরাক্কান অইলে, অ ভাই, অ ভাই, এক্কা মাফ গরি দেছেন, অ ভাই, আর জীবনত ন গইজ্জুম, আর জীবনত ন আইস্যুম দে। মুসলমানরে এত তাকত দিয়ে আল্লাহ তাআলা, আল্লাহু আকবার, একেবারে ঠেঙত ধরি, ফঅত ধরি মাফ চার। এডে একজনে হদ্দে, আঁরার ঘরও বাংলাদেশ। হনে হদ্দে? হিন্দু উগ্গুয়ে হদ্দে, বাজি আঁরার ঘরও বাংলাদেশ, আঁরে এক্কা ছাড়ি দেছেন, আরাক্কান অইলে যাইছেন। হডে? হদ্দে রাজশাহী, হন জাগা এক্কান হইয়ে এডে, ইতার ঘর বলে এডে। ইতে হিন্দু তো অবুদির এডে গিয়ে, অবুদির এডে গিয়ে, এডে, এডে সেনাবাহিনী অই গিয়ে, পুলিশ অই গিয়ে, বিডিআর অই গিয়ে, আর্মি অই গিয়ে। এতল্লা হইদ্দে মেরে মোহতরম দোস্ত বুজুর্গ, মুসলমান অক্কলে যদি আল্লাহর দরবারর মাঝে দোয়া গরে দে চোখর ফানি ফেলাদ্দে অইলে, মুসলমানর চোখর ফানির ফুডা ইবা এত ফরিমাণ তেজ বানাইয়ে আল্লাহ তাআলা, সারা ওয়ার্ল্ডর মাঝে যেদুন কাফের অক্কল আছে, প্রত্যেক কাফের অক্কলর গার মাঝে বলে আল্লাহ তাআলা ফুরানি সৃষ্টি গরে, আলহামদুলিল্লাহ। এত তাকতওয়ালা বানাইয়ে চোখর ফানিরে। তো ইয়ান বুঝাইবল্লা চাইদ্দে, দেশর ভিতরে থাকি দে, এডে থাকি দে, মানুষ অক্কল সময় সময় বেহলত ফইজ্জে, মুসিবতত, মুসিবতত, হত ডইল্লা হালতত ফইজ্জে, গুনাহ মাফ গরাইয়ে আল্লাহ জমিনত্তু ফার অই আইতে, আবার গুনার ভান্ডারর মাঝে বই গিয়ে আঁরা, বেডিয়াইন, মাইয়াফুয়াইন, মরতফুয়াইন, তাইলে আঁরাত্তু কিয়র দরকার আছে যে? হেদায়েতর দরকার আছে। কিয়র দরকার আছে যে? হেদায়েতর জরুরত আছে, হেদায়েতর দরকার আছে। এই হেদায়েত আল্লাহ হদ্দে কোরআনর মাঝে, "وهدى للعالمين"। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, হেদায়েত হয়েক্কান জাগার মাঝে আঁই হেদায়েত রাখি দি, মানুষর হাতর মাঝে হেদায়েত ন। আল্লায়ে বানাইয়ে দে খানায়ে কাবা, এ ঘররে যেঁত্তে চোখর ফানি দিয়রে চাই থাকিবা। আল্লাহর নবী হাদিসর মধ্যে ফরমান, আল্লাহ পাক রব্বুল আলামিন 20,000 নেকি মানুষ ইবার আমলনামাত লেখি দিবো, আলহামদুলিল্লাহ। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহর ঘর যাত্তু জিয়ারত নসিব অইয়ে, ইবা আল্লাহর ঘর কাবা ঘরর দিকে চাইয়েরে যেঁত্তে মনর শান্তি দি ফারিবা। আল্লাহর ঘর দেখনর ফরে ফরে মানুষ অক্কলর শরীল বলে ঢেইলা ঢুলা অই যাগই, আলহামদুলিল্লাহ। ইবাত্তুন আর দুনিয়ার হনো মহব্বত নাই। ফুজ্জিয়াইন্তর মহব্বত ন থাকে, সম্পত্তির মহব্বত ন থাকে। হারে কি গইজ্জিলাম, হডে হন্দিল্লা গইজ্জিলাম, কিচ্ছু মনত ন থাকে। আল্লাহর ঘর দেখনর ফরে ফরে মানুষ ইবার কলবরে আল্লাহর লইয়েরে লটকাই ফেলে, আলহামদুলিল্লাহ। এতল্লা হদ্দে মেরে মোহতরম দোস্ত বুজুর্গ, ও দুনিয়ার মুসলমান অল, আল্লাহর নবী ফরমাদ্দে, হনো কেউ যদি মক্কা মদিনা যাইবার তৌফিক অইয়ে দে অইলে, যাইয়েরে ফয়লা সাআতর মাঝে দুই রাকাত নমাজ ফরিবা, আল্লায় অনর জিন্দেগির সমস্ত গুনাহ বেগ্গুনরে মাফ গরি দিবো, আলহামদুলিল্লাহ। আয় আল্লাহ, মুখে হইত ফারিন, ফুয়াইন্দরে কিতাবর মাঝে ফরাইত ফারিন। মুহাদ্দিসিনে কেরাম অক্কলে হাদিস বয়ান গরিয়রে মক্কা মদিনার হতা তজকেরা গরের, তবলিগি সাথীওয়ালা মক্কা মদিনার ঘটনা বয়ান গরের। আয় আল্লাহ, ফাজাইলে আমাল ফরের, মুনতাহাব হাদিস ফরের, ফাজাইলে সাদকার মাঝে নবী অলর নাম হুনের, মক্কা মদিনার নাম জিয়ারত গরার বারবার। আয় আল্লাহ, আর হতদিন ফইয্যন্ত কলবির তজকেরার মাঝে রাখিবা আল্লাহ? আয় আল্লাহ, অনত্তুন হনো পাসপোর্টর দরকার নাই, অনত্তুন হনো আইডি কার্ডর দরকার নাই। আয় আল্লাহ, অনে এমন এমন ঘটনা অক্কল দেহাই দিয়ে দেন আল্লাহর আউলিয়ায়ে কেরাম অক্কলরে, যিনে তমন্না গইজ্জে সকালবেলা দেহে দে কি বাইতুল্লাহ শরীফ তওয়াফ গরে, সুবহানাল্লাহ। আয় আল্লাহ, আঁরা এন্দিল্লা কিছু গুনাগার বন্দা, গুনা গইত্তে গইত্তে রাস্তা তুয়াই ন ফার আল্লাহ। আয় আল্লাহ, অনে যদি আঁরারে তৌফিক দান গরো, জীবনে একবার অইলেও অনর মক্কা মদিনা জিয়ারত নসিব গরি দঅ। কিয়া? আল হাজ্জুল মাবরুরু লাইসা লাহুল জাযাউ ইল্লাল জান্নাহ। যারা সহি তরিকা লইয়েরে মক্কা মদিনা জিয়ারত গরিবো, হজ গরিবো, আল্লাহর ঘর চাইয়েরে আইবো, আল্লাহ বন্দা ইবারে হনো কিছু দিলে ফুরন ন অইবো। আল্লায় হদ্দে বন্দা ইবারে আঁই, বন্দা ইবারে জন্নত হাদিয়া দিয়রে ফুরন গরিয়ুম, আলহামদুলিল্লাহ। আল হাজ্জুল মাবরুরু লাইসা লাহুল জাযাউ ইল্লাল জান্নাহ। আল্লায় হাজি অলরে সবচাইতে বড় বদলা দিয়রে খুশি গরিবো। বদলা ইয়ানর নাম অইলদে জন্নত। আঁরা বেগ্গুনে ইন গরিদ্দে আল্লাহরে রাজি গরি হড়ে গলিবোল্লা দে, জন্নতত গলিবোল্লা। তইলে জন্নতত গলিবার রাস্তা অক্কলর ভিতরে এক্কান রাস্তা অইলদে আল্লাহর ঘর জিয়ারত নসিব অন। কি নসিব অন যে? আল্লাহর ঘর জিয়ারত নসিব অন। আল্লাহ আঁরা বেগ্গুনরে আজিয়া যেদুন হতা হইয়ি, জি, এইন অনুযায়ী আমল গরিবোল্লা আল্লাহ তাআলা আঁরারে তৌফিক নসিব ফরমাক, আমিন।